이제 구독자분 거 수리해가지고 이제 뭐 끼워서 시험해 보겠습니다. 아이씨, 일단 요거를 끼우면 소리가 나야겠죠. 지금 소리 났죠. 이제 이러면 케이블이 당겨진 거고, 이렇게는 보이나? 보이겠다. 이렇게. 그래서 자, 여기서 이제 키를 넣어 보겠습니다. 키 온, 풀어줬죠. 키 오프, 키 온, 오프, 키 온, 오프, 키 온, 키 오프. 내가 몸이 뭐 이러면 됐습니다. 보통요 이게 고장 나는 게 심각한 고장이 아니고 뒤야 심각한 고장이 아니고 요 안에 기아가 있습니다. 기아판하고 돼 있는 접점이 따라가지고 이제 간격이 좀 떨어지거든요. 그러면 그거를 살짝 구부려 가지고 조금 더 강하게 접지가 될 수 있도록 하면 됩니다. 그렇죠. 지금 들어가시면 돼요. 뭔가 이상 이거 봐야 되지.